พ่อมาแต่วัด เอา เจ้าบ่าวแก้ว เจ้าบ่าวแก้วก็อยากมา เอา เอา มาลูก มา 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 เจ้าบ่าวแก้วเลยลูก มา พ่อมาแต่วัด ลูกๆ ก็หุ้มลุ้มจ้ะ โอ้ ก็โตอยากอ้อนเสียกมันนั่นตัน กลางไป เสียก อยากเสียกเจ้าของ อีหล่าขึ้นลงมานำว่า พอไอ้กันกล้วยนอนลงแล้ว เห็นปะ เขาว่ากันก้านกล้วย เห็นบ่ ไอ้กันกล้วยนอนติ ไอ้กันกล้วยนอนละงางลงแล้วพุ้น อีหล่าลุกเปิ้งเงืองแล้วติ แก้วตาน้อยนอนอยู่ทางหลัง แก้วตาเอ้ย มื้อใดสิคลอดน้อ แม่กล้วยหอม แม่ปุ้งนะ ปีกว่าแล้ว นี่ยัง ยามมื้อเว็น 4 โมงกว่าจ้าเนี่ย ขณะนี้เป็นเวลา 4 โมงกว่า ใกล้จะ 5 แล้วดื้อ กะประมาณนี้ล่ะจ้า พากันเข้าคอก นอนเว็นอยู่ในคอก นอนเว็น พ่อเพิ่นมาจากวัดก็เลยมาเล่นนำลูก ลูกเพิ่นก็ลุ้มเฟีย คอกนี่ขี้อ้อนเบิด น้ำว่าก็มายืนเฝ้าแม่อีกละ แม่ถ่ายอยู่ก็มายืนแหย่ ยืนพิง ยืนเฝ้าแม่ มา มา มาลูกมา มา นอนนำพ่อไป มาลูกมา ฮักแม่หลายตั๊ว น้ำว่านี่ฮักหลาย ตาเพิ่นนี่เดี๋ยวหาแต่แม่เด้ ก้านกล้วยหลับแล้ว หลับแล้ว มักหลายแล้ว ได้อ้อนคน ได้นอนนำคน ได้อ้อนคน มักคักตั๊ว ก้านกล้วย ขี้อ้อน นั่นน่ะ 4 โมง 5 โมง เข้าคอกแล้วก็นอน กินฟางเคี้ยวเอี้ยง บ่าย 3 4 โมงพุ้นละจ้า บัดนี้จั่งออกอีกเทื่อหนึ่ง นี่คือดงทองฟาร์มนะคะ ถ่ายทำให้เบิ่ง ชีวิตทุกชีวิตอยู่ในนี่ 12 ชีวิต ควายทั้งหมด 12 ตัวค่ะ ดงทองฟาร์ม เอา เดขานำเจ้าแหละ เจ้าลุกหนีเบิ่งมันเดขาแล้วเด้อ นั่งลูกนะ เอา เสียงหยังอะ แมวนั่งสิ โอ้ย มาหยัง ขาหนาวๆ แล้วสิ เดหนาวๆ นำ เห็นอันน้ำว่าหนาวๆ ก็เลยน้ำหนาวน้ำว่า ไป น้ำว่าไปนอนไป พุ้นไปนอนข้างพ่อพุ้น แม่มาถ่ายซื่อก็มายืนมาเฟียแม่ ไป มึงไปนอนนำพ่อไป แม่ก็ถ่ายทำมีหล่าให้เอฟซีเบิ่ง เอฟซีคิดฮอดน้ำว่าเด้ ว่าซั่น เป็นสาวแล้ว จะ 6 เดือนแล้วจ้า วันที่ 16 ก็เต็ม 6 เดือน โอ้ 19 เว้าผิด น้องน้ำว่าเกิดวันที่ 19 เว้าผิดจ้า เหลืออีก 3 มื้อก็ครบ 6 เดือน เป็นสาวแล้ว น้ำว่าเป็นสาวแล้ว โตแล้ว กินเก่ง ว่าเล่นก็ครบเดือน กินเก่ง กินนมก็เก่ง หากินหญ้าก็เก่ง น้ำว่านี่ เป็นสาวแล้ว หักขี้อ้อนคือเก่า ขี้อ้อนคือตอนเป็นเด็กๆ เล็กๆ นั่นล่ะ แก้วตาก็ขี้อ้อนนี่ นิสัยขี้อ้อน แก้วตานี่ โอ้ย ขี้อ้อนแทน มีโตน้อยมันนอนตักแทน น้ำว่าแล้ว แก้วตาก็ขี้อ้อน แก้วตา มักนอนตัก เอา บ่ได้เด้ น้ำว่านี่ หวงแท้เด้ เบิ่ง เบิ่งตา เหลียวเบิ่งแม่เขา ย้าน ย้านแม่งามตา อยากไปหาพ่อกับแก้วตา แต่ว่าย้านแม่งามตาเด้ น้ำว่าก็สิงตาเบิ่งตั๊ว หวง หวงพ่อกับแม่ คันเห็นหยอกน้อง หวงโลด ธรรมดาเลย เออ ย่างไปหา อีหล่าพ่อไหม แก้วตา ว่าแต่เฮาไปหาก็นอนตักพอ หลับยิงแข้ว เป็นตาแข้ว เอา แห่กัน น้ำว่าก็อยากย่างไปซั่นแหล้ว มาแต่ลูกมา ว่าแต่เห็นพ่อเฟียนั่นน่ะ อยากย่างไปหาพ่อ ตาหักสิงย้านแม่เขา ก้านกล้วยก็มาแหย่พิงแม่เด้บัดนี้ เอา เอา ก็เป็นจั่งซั่นบัดนี้ มาแหย่พิงแม่ มือกล้อง มือแม่จับกล้อง เป็นจั่ง อย่ามาตำมือแม่จับกล้องนะลูก มีแต่โตอยากเฟียยังว่ามีแต่โตอ่อนๆ เป็นจั่งซั่น มือแม่จับกล้องลูก มือแม่จับกล้อง แม่ งามตาหวง ไล่หนี น้ำว่าหวงพ่อก็ไปยืนเฝ้าพ่อตั๊ว พ่อไปหันหยอก ว่าแต่พ่อไปหยอกน้อง พ่อไปหาน้อง น้ำว่าสิหวง สิหวง สิไปเฝ้าพ่อ ถ้าบ่เผลอก็บ่ได้เล่นนำน้องเด้ น้ำว่าหวงตั๊ว เอาทั้งสองหมดที่ เอา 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 ย้าน ย้าน ย้านแม่งามตา ย้านยังไงเกี่ยวก้านกล้วย ก้านกล้วยแหย่ ก้านกล้วยแหย่เขาไปอ้อน เอา ญาติกันอ้อน โอ้ย ดูกับโพดว่าโพดเนาะ ญาดกันอ้อน ดูข้าวโพดว่าโพด เป็นมืดๆ ญาดกันอ้อนนี่ควายคอกนี่ เอา อีหล่าใช่ไหม อีหล่า ลูกสาวหล่า โอ้ย บ่เลียดอกลูก บ่เลียดอก อ๋อ หวงเลยเนาะเนี่ย เลียตาน้อง อันตาหวงอัน บ่อยากให้ตัวอื่นไปใกล้ลูกเจ้าของ น้ำว้าก็ต้องระวังตัว ย้านแม่งามตา เอ๊ะ หันไปทางนั้นคือมืด จับกล้องไปทางนั้นมันมืด นอนลูกนอน เออ น้ำว้านอน นอนนั่นล่ะ แม่พาไลฟ์สด ใกล้ได้เวลาแล้วเด้ แม่พาไลฟ์สดเด้ลูก ใกล้จะได้เวลาไลฟ์สดแล้วค่ะ น้ำว้านอนรอแม่แล้ว มันสิหยับน้องหรอกเว้ย นั่นก็บืน บืน บืน บืนอยากอ้อนพ่อ เลยสิหยับน้อง หยับดังน้องเด้อ ใหญ่เป็นบ่าวแล้วเด้ นิสัยขี้อ้อน 11 เดือนแล้ว ยังไม่ถึงปีนะคะ ก้านกล้วยบ่ทันได้ถึงปี 11 เดือน สูงยาวเขาดี อนาคตพ่อพันธุ์ของดงทองฟาร์มจ้า อนาคตพ่อพันธุ์ของดงทองฟาร์ม แก้วตานอนแล้ว แม่กล้วยหอมก็จักสิคลอดยามใด สิพาไปเบิ่งแม่กล้วยหอมก่อน น้องน้อย นอนแล้ว พาไปเบิ่งแม่กล้วยหอมท้องปุ้ง บ่ยอมออก บักหล่าอย่าแกว่งหางใส่กล้องแม่เด้อ ให้แม่ข้ามไปก่อนเด้อ แม่กล้วยหอมนะคะ ท้องปีกว่าแล้วจ้ะเนี่ย บ่ยอมคลอด ท้องปีหนึ่งกับ 6 มื้อ 1 ปีกับอีก 6 วัน แม่กล้วยหอม แต่ว่าเตรียมสิคลอดเต็มที่แล้ว แต่บ่ทันได้คลอด โยดเบิดแล้ว หม่องใดก็โยดเบิดแล้ว รอแต่สิคลอด แต่ว่า โอ้ย พี่น้องเคยเห็นบ่ ควายท้อง 1 ปี 6 วัน เบิ่งคลอด ตายหลายบักหลาเป็นไง ขี้ตมตินะ นี่ยัง ฮะ ขี้ตมคือขี้ตา เป็นบาด เป็นแผล โซนกันติจังไดเนาะ ว่าเล่นเจ็บตาต้นน่ะ ว่าเล่นหน่อยเจ็บตา เป็นแผล ท้อง 1 ปีกับอีก 6 วัน ยังบ่ทันคลอดจ้า ผู้ใดบ่เคยเห็นควายท้อง 1 ปีก็มาเบิ่งเด้อ อยู่ดงทองฟาร์มจ้า มื้อใดคลอดก็สิถ่ายให้เบิ่งจ้า ถ่ายทำให้ดู แม่กล้วยหอมคลอด อยู่โดนเกินตัวอื่นหลาย เขาอ่อน เขาไปทับเดือนเดียวกัน ต่างมื้อเขากัน คลอดจนลูกสิพอ 2 เดือนละ เจ้าของบ่ทันคลอดอยู่ คลิปนี้ก็ส่ำนี้ล่ะจ้า ดงทองฟาร์มกับพาเบิ่งบรรยากาศในคอก สมาชิกของดงทองฟาร์มแต่ละตัวจ้า มาพาเบิ่ง ตัวนั้นตัวนี้เนาะจ้า ซุมื้อก็ได้ถ่ายแต่ยามคืน มื้อนี้ยามเว้นว่างได้ถ่ายทำให้เบิ่งจ้า ขอบคุณทุกคนนะคะ ที่เข้ามารับชม สวัสดีค่ะ